আইজ একবারও ব্যবসা অইলো না, বিষয়টা কিতা বুঝলাম না রে বা। দূর। কারেন্ট লইতায়নি, কারেন্ট, কারেন্ট লইতায়নি, কারেন্ট। ইবার কাস্টমার নাই, যাইগি সামনে দিয়া। কারেন্ট, কারেন্ট, কেউ আছোনি, কারেন্ট নিতায়নি? হুনলাম সব জাগাত কারেন্ট যায়গি, মানষে দেখি কারেন্ট নেয় না। এ কারেন্ট কিতা কয়? ও বা, ও বা, ভাই, ও সানো, ভাই। কিতা অইছে বা? কইরাম টুকরি দিতা কিতা বেচরায় বা? ও ভাই, কারেন্ট বেচরাম। ও নি বা, তে তো আমারও ভালা অইছে, আমার বাড়িত কারেন্ট নাই, তে আমার 50 টেকার কারেন্ট দিলাও রে বা। ই কিতা কও? 50 টেকার কারেন্ট নিতায়? 50 টেকা দি মিয়া গামছা এখান মিলে, কারেন্ট মিলে না। কারেন্টর এখন কিতার ডিমান্ড? 50 টেকার কারেন্ট আমি বেচি না। তে কতর বেচো বা? একবারে নিচর পক্ষে 500 টেকার কারেন্ট বেচি আমি। তে আর এক কাম করো, 500 টেকারও দিলাও। আচ্ছা, তে আগে টেকা দিলাও, আমি তুমারে কারেন্ট দিরাম। দূর, ও টেকা এগু বাড়া না। নয়া দেখি টেকা দিও। ও নও বা। আচ্ছা, ঠিক আছে, 500। ও ভাই, এক কাম করো তুমি, তুমি দেখি আর খালি আইছো, কারেন্ট নিতায় কিতা দিয়া? বাড়ি থাকি গিয়া ডেগ একটা, নালে বস্তা একটা লইয়া আও। তার বাদে আমি টুকরি থাকি দিলাইমু তুমারে কারেন্ট। ও আচ্ছা, তে উবাও, আমি লইয়া আইরাম গিয়া। যাউক রে, কারেন্ট আনার লাগি আর বাজারেদি যাওয়া লাগের না। যাই হোক, বল্লাটারে ফিটিং দিলাইছে, 500 টেকার বলে কারেন্ট দিতাম আমি, টুকরি দিয়া বলে আমি কারেন্ট বেচরাম। কত বড় আড়ুয়া, এ বাড়িত গেছে ডেগ আনাত, ও চান্সে আমি বাগি। দৌড়িয়া যাই, দৌড়িয়া যাই, নাইলে বেটায় যাইবোগি। ওই, ওই, উবা যাইন, উবা যাইন। কিতা অইছে? ই পাগল লাখান দৌড়িয়া কই যাস? বাড়িত নাই কারেন্ট, অনো বেটা এগে দেখিয়ার টুকরি দি কারেন্ট বেচের। ও কারেন্ট লওয়ার লাগি বস্তা একটা আনাত যাইরাম বাড়িত। কই বেচে? ও তো ও সামনে বেচে। যাইগি, বেটারে আরো 500 টেকা দিয়া আইছি। ই কিতা কস? 500 দিয়া আইছত? ও বেটা, এসে কারেন্ট পাইতাম না। আমি যাইয়ার গি রে ভাই। বেটা, তুমরা ইতা পাগলামি বুদ্ধি মাথাত কই থাকি আয়? মাথার টুকরিত করি কারেন্ট বেচে, ইতা আবার কুনদিন থাকি আরম্ভ অইলো? দূর রে বা, তো লইয়া আইছে রে বা। ইবা বাড়ি মুখা যাইস না বেটা, বেটার কাছ থাকি 500 টেকা লইয়া আয়। যা দৌড় দে, যা বেটা দৌড় দে, বস আইরে নি, দৌড় দে। ও কিতা কও? দৌড় দে। কত বড় আড়ুয়া দেখরায় নি, কারেন্ট বুঝি আবার টুকরিত করি বেচের। হে আবার আর বাড়িত বস্তা লইয়া আইতে কারেন্ট আনাত। চিনা নাই জানা নাই, গিয়া দিয়া আইছে টেকা 500। শেষ, আইজ আর মনো টেকা 500 মাইর গেছে। দূর, খানির টাইম অইগেলো, বাড়িত দেখিয়ার কিচ্ছু রানলা না, পেটো বেদনা করের। অউ তো দেখিয়ার হোটেল এখান, অনো গিয়া খিচুড়ি খাইলে, ই দোকানো আছে নি? অউ তো দেখিয়ার ডেগ আছে, যাইগি। বুঝলাম না রে বা, টেকা লইয়া আইলাম 40 টেকা, 40 টেকা আমার পেট ভরবো নি? যাই, দেখি গিয়া এক চান্সে খাইয়া যাইমু গিয়া 60-70 টেকা বাকির নাম ধরিয়া। ও বা মাজন, ও মাজন, চাইরটা পোলাও ধরে বা সকাল। বুঝলাম না, ই বেটা হুনে না দেখি। আত উত ধইয়া রেডি অই যায়। বেটা মনে অয় মোবাইলো চ্যাট করের। বাপ রে বাপ, চ্যাট করতা না ব্যবসা করতা? ইবায় কাস্টমার আইছে করি তান চকুতো লাগে না, আমি আমার লইয়াউ খাইয়া যাই গিয়া। ই ধান্দাত নায় তাইন। দেখি, প্লেটো খাইলে পেট ভরতো না, সারা হান্ডি নিয়া খাইলে পেট ভরবো। ও সাইডে যাইগি, বেটা দেখিলেই বেশ। ও বা, কিচ্ছু কইছো নি বা? না, না, তুমারে কিচ্ছু কইছি না বা। এ, বুঝলাম না, ইনোর আমার খিচুড়ির ডেগ গেল কই? ও বাবা, ইনোর খিচুড়ির ডেগ দেখছো নি? কিতা কইরায় বা? কইরাম ইনোর খিচুড়ির ডেগ গেল কই? ইন্না লিল্লাহ, ধরা আনি খাইলিলাম না কিতা? ও বাবা, হিসাব, অউ দেখিয়ার তুমার হান্ডি বা। ই কিতা কও বা? ইগু ইনো গেল কিলা? ইয়া, আমার তো পুরা ডাকাতি। ইয়া, ই তো পুরা দেখরাম পুরা খিচুড়ির ডেগ খালি। ও বাবা, ও ভাই, আও চাইন। ইবায় কই যাও? ও ভাই, আও। দেখি, তুমার আতখান বা দেও চাইন। কিতা লাগি ডাকো বা? ও তো বা, তুমার আতো আমার খিচুড়ির ঘ্রাণ। দূর মিয়া, তুমার খিচুড়ির ডেগ অনো পড়ি গেছিল, অগু ধরাত লাগিয়া আমার আত ভরি গেছে, বুঝছো নি? দূর মিয়া, আমার কিতা খিচুড়ির ডেগর আত পাও আছে নি? তুমি কইলায় আর আমি মানিয়া নিলাম গি। ভাই, ও মিয়া, কই যাও? আমার খিচুড়ির পুরা ডেগর টেকা দিয়া যাও।